的挑拨动。怎么，我的外甥女儿来了吗？在哪里？在哪里呀？外甥女儿， 外祖母。 外祖母！我的心肝宝贝呀！可怜一年有三亲娘，孤苦伶仃在空上。有无兄弟共姐妹，是一子还妹独自访。今日里寄来娇花一送哉，从今后再白头何不为里长。这是你二舅母，快去见过师。 拜见二舅母。外甥女儿不孝了，看你身体单薄，少不胜行，却是为何？ 外甥女自小多病，从会吃饭时起，便吃药到如今了。 怎么，林姑娘来了吗？真的来了啊！啊呀呀呀！啊哈哈哈哈哈！啊哈哈哈哈哈！哎呀，老祖宗，我来迟了，我来迟了。昨日楼台喜佳兆，今朝庭前贵客到。 你呀，不认得她，她是我们这里有名的泼辣货，南京人所谓辣子，你就叫她一声疯辣子也就了。 哎呀，老祖宗，这是你的二嫂子，雅名唤作王熙凤。见过二嫂子。 哎呀，起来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 。哎呀，好一个妹妹呀！谁怪我一张红颜痴痴叫，是这般美丽的人儿天下少。那像个老祖宗膝前的外甥女，分明是要天仙来了凤来到。 哎呀，妹妹，如今你来到这里呀，谁当初分别儿寄居在花中，这家中就是你家中，要去要用把快成动，谁会叫老祖王下 多谢二嫂子提醒。外甥女儿，我有一件事要告老客人，快过来见过你林妹妹。 快去见过你林妹妹。 林妹妹。 天上掉下个林妹妹，是一朵青云当春秋。 知道她妩媚超人千万，抢来骨感清气飞速流。 年轻犹似花照水，面孔好比风流。 眉梢眼角双秀气，声音小貌如温 柔。前前分明是花来堂，心底恰似秋时雨。 这个妹妹，我好像曾看见过的。 又要胡说了，你何曾见过？ 虽没见过，看见面善，心里好像曾识的一般呢。 好，好，以后在一起也就和睦了。 二爷，你到这里来做什么？ 二爷，你叫人家找得好苦哦。 什么事啊？ 二爷，你上次叫我弄的那本书，我今天拿来了。 在哪里？西厢记。嘘。二爷，对不对啊？对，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 对。 二爷，这下总该赏赏我了吧？ 好，明天赏你一吊钱。 一吊钱？谁没有见过一吊钱啊？哎，二爷，把这个象牙雕刻的赏给我吧。 好，拿去，拿去。 哎，二爷，把这个荷包也赏给我吧。 哎，别的都可拿，这荷包是林妹妹送给我的，谁也不准拿。喏，拿去。 哎，哎，哎。 像这样的好书，老爷却不许我读。竟是我背地里，偏要读他一个爽快。取笑我做什么？你又不是不知道我最讨厌那些诓功名、混饭吃的八股文章，你还提这些呢？ 不是那些书，那又是什么书呢？不要在我面前弄鬼了，快拆一张，给我看看。 好妹妹，给你看我是不怕的，你好歹不要告诉人啊。 什么书啊？ 真是好文章，你要是看了，连饭也不想吃呢。喏。 西厢记。 嘘，轻一点。好妹妹，你说好不好？啊，妹妹，我是个多愁多病身啊，你就是那倾国倾城的貌。 哎呀，你该死的胡说八道，弄出这淫词艳曲来调笑，混账的娃儿欺负人，我可要到舅舅跟前将你告。 我必殴击死儿人口言，好妹妹，你千万饶我这一遭。我若有心岂不言？好，明朝让我钉在这柱子里，让癞头鼋把我吞吃掉。 我以为你胆是大。呸，原来是个娘娘腔的。 好，你说说，你这个呢？好，我要去告诉去。 哎，哎呀，你去呀，你去呀。 好妹妹，我们不谈这个了。哎，好妹妹，我们谈别的好吗？哎，好妹妹，上次我到你房里来，看见你又在做针线，你做个香袋送给我好不好？ 那要看我高兴不高兴。 喏，你送我个香袋，我也送你好东西喏。这是北静王送给我的，是皇上赐下来的呢。 什么臭男人拿过的？我不要这东西。 你不要这东西，我换你的香袋，要，我要香袋，哎，香袋。 你要一个香袋，那很容易。往事今日有人会替你做了。人家比我又会念又会写，又有什么金的、玉的？ 哎呀，你又来了！你这个人呐，我们两人一桌吃，一床睡，从小一起长大。哎，他是才来的呀，岂可为了他而疏远你的呢？ 啐，我难道叫你去疏远他？那我成了什么人了呢？我为的是我的心。 我也为的是我的心，难道只知道你的心，而不知道我的心不成？分明冷了一些。况你穿得这样单薄，外头冷了，怕又要伤风。 看，看你自己也穿得这样单薄。老祖宗走好。 老太太走好。老太太走好。 哎呀，老祖宗快来！杨柳对手。桃花开，这花朵儿有人一般手比例。我一寸芳心随功名，千条情缘随知音，我只为心心连同命，不叫你沿路你遭受累。千手拾起桃李花，四处相逢照落英。花落花飞飞满天。红消香断有谁怜？一年360天，风刀霜剑难相比。明媒相见能几时？一朝漂泊难寻觅。花为鸟为终难留，鸟是无言花是愁。愿侬此生生生一世花飞荡。天心头。天心头，何处有香丘？飞沙金那水烟一般心土一风流。这本寄来还寄前去，不叫无脑研究。谁说我痴？难道还有一个痴的不成吗？我当了是谁？原来是这个狠心短命。 哦，妹妹慢走。我知道你不理我，看见我就避开。今天我只要和你说一句话，从今之后就撂开手吧。 说吧。 说两句，你听不听？唉，既有今日，何必当初？ 当初怎么样？今日又怎么样？ 唉。想当初，妹妹从家门出来到，宝玉是终日相伴共欢笑。我把那心上的话儿对你一讲，心爱的东西凭啊你挑。还怕那丫鬟不是不周到，我亲自桩桩件件来照料。你若烦恼，我担忧；你若开颜，我先笑。我和你同桌吃饭，同床睡，像一母所生的亲同胞。直指望亲亲热热，直到地中间的我俩情义比成甚好，谁知道妹妹甚大，你心也大。如今是你假着眼睛把我瞧，三朝四夕不理我啊，是宝玉哦，失魂落魄当烦恼。我有错，你打也是，骂也好，为什么怨儿鼻子将我抛？你有仇说也是，说也好，为什么背仇不是你常背后？你叫我不明不白不理梦啊，我就是为你死了也是个屈死的鬼魂冤难告。怎么了？你在哭啦？ 谁在哭嘞？ 哭，珠泪上滚上的。 要死了，动手动脚的。 丝袜忘了情，不去动了手，也就顾不得丝袜了。 好，你既这样说，我来问你，那天我到怡红院去，你为什么不叫丫头开门呢？ 啊，此话从哪里说起呀？哦，怪不得你不理我啊！好，我只管这样对待妹妹，叫我立刻就死好了。 啐，谁要你躲着？发誓的呀！ 哎呀，好妹妹，我实在不知道你来过啊。那天，那天只有宝姐姐来坐过一回。一定是丫头们惯出来的好事，待我回去问出是谁，我定要教训教训他们呢。 是的，要教训教训才好。得罪了我倒是小事，要是以后啊，什么宝姑娘来了，贝姑娘来了，也把他们得罪了，事情可大了。 哎呀，你还说这些话？哎，你到底是气我呢，你还是咒我呢？ 这有什么要紧呢？看，筋都暴起来了，还急得一脸汗呢。 好妹妹，你放心。 我有什么不放心的？我真不明白你的意思。你倒说说看，什么放心不放心的？ 啊，你果然不明白这话吗？难道我平时在你身上用的心都用错了吗？若连你的意思都体贴不上，那就难怪你天天为我生气了。 我真不明白。 哦，好妹妹，好妹妹，你不要骗我，你若真不明白这话，不但我平时白费了心，而且连你对待我的心都辜负了。唉，你总是因为不放心的缘故，才多了心，才弄了这一身的病。好妹妹，你若能宽慰一些，病就会好呢。哦，你慢走，你再让我说一句话再走，好不好？ 还有什么可以说的？你的话，我都明白了。 都明白了。好妹妹，我这颗心从来也不敢说。今天我大胆地说出来，我就是死了，也是情愿的。我为你也落了这一身的病，又不敢告诉人，只好挨着。只怕等你的病好了，我的病才会好呢。我睡里梦里也忘不了你啊，好妹妹。 二爷。 袭人。小的耳边呀。姑娘，一生生又是断肠当。他哪里是花烛面前笑对笑？我这里是上面不光谁来调？妹妹，我是不中用了。不曾你管我用谁个化妆？几年来一同受煎熬，实指望与你并肩共欢笑，谁知道风雨无情草木凋。从今后，你失穷孤雁相随，看见你少痴傻，随缘随分莫贪求，老祖宗都是为你好。 多谢你。 宝玉，我的孩儿。 母亲。 愿你呀，将今之病早白头。 那还用说吗？ 宝玉 啊， 来。 哦。 你母亲的话可要记住了，这都是为你好啊。 让我知道。林妹妹，谁说这红的呀？ 那是你面是不容泪是泪，这不是你心底的话，我配。我在哪里呀？我在哪里呀？ 二爷。 哦，袭人，快来摇摇我的指头，看我是不是在做梦啊？ 什么做梦不做梦的？老祖宗在这里坐着，老爷也在外面坐着呢。 袭人，你告诉我，方才说的那位卖身儿是谁？ 是新娶的二奶奶呀。 哎呀，你真糊涂！新娶的二奶奶是谁？ 是宝姑娘。 林姑娘呢？ 你怎么问出去林姑娘来了？老爷说是娶的是宝姑娘。 是啊，老爷说是你娶的是宝姑娘。 你娶的是宝 姑娘，是你娶的是宝姑娘， 是宝姑娘。 宝姑娘？哎，老祖宗，你告诉我，这到底是怎么样一回事？这到底是怎么样一回事？ 宝玉，你娶的是宝姑娘啊！ 是宝姑娘，是宝姑娘。你与林妹妹成的亲，是夜半中参的，你是不变了，不变了，为什么？为什么？为什么？ 老祖宗，老祖宗，船到桥头自会直的，你坐下，坐下。 林妹妹，林 妹妹！我以为把你好似金镶玉，为什么又让计错了红头绳？为什么梅园错放花枝？为什么鹊桥金杯就来去？莫不是老祖宗骗我？一条根。棒求你帮我们放走一见，也好让同病相怜心连心，我这也能设想接纳死了一口张同盆。老祖宗啊，天下万物我不做主。只求与妹妹共死生。 老祖宗，老祖宗，你就原谅我吧，老祖宗，你就原谅我吧。哎呦，今天是你大喜的日子，你竟病成这个样子的，好叫我心痛啊！我知道，求你们也没有用。我找林妹妹去。 宝玉。 哎，我找林妹妹去。 宝兄弟， 宝玉。你。 我找林妹妹去。 林妹妹，她已经死了。林妹妹，我来迟了。 我来迟了。金玉良缘将我骗。妹妹。是心头愁结解不开，落花满天伤春老，冷雨敲窗里不人怜。你怕那春色长，冬到霜剑到如今，他不然比你上九天。妹妹。妹妹的诗高尽何在呀？是翩翩蝴蝶空中花。陈紫鹃，妹妹的瑶琴今何在？今夜一段的休的他，陈紫鹃，妹妹的花烛今何在呀？花烛谁谁谁赏花？陈紫鹃，妹妹的莺歌今何在呀？那莺歌叫这姑娘呀，这姑娘身前的花呀。那莺歌一字情何明？世上的人儿不是他。林妹妹，我被人骗了，我被人骗了。九州神仙紫大车，一根插人把终身步。天眷顾有望，我心却有愧难再补。你是这种兵心里错事啊，我岂能一步情泪催从不？